তুমি? ওই যে জানো, দোকানো যাইরাম। ও, দোকানো যাইরায় নি? দোকানো গিয়া করতায়টা কিতা? দেখি না বউ, দোকানো যাওয়ার তো কুনু দরকার নাই। আধা রাস্তাত যাইবায়, ভঙ্গিবাজ ভাইর লগে তুমার দেখা অইবো। গিয়া ভাইর গুলামি করবায়। আস্তাটা জীবন তো ভাইর গুলামি করিয়া আইছো। আরো গিয়া করতায় নি, যাও। ইয়া মাবুদ, তুমার অভ্যাস দিন দিন অত খারাপ অয়। কেনে, কিতা করছি আমি? কিতা আমার অভ্যাস খারাপ? ওটা দিয়ে আমার ভাইরে টানি টানি আনিলা কিতার লাগি? তো কিতা? আমার ভাইয়ে কইছিল নি, তান কাম গিয়া আমি করতাম? আমার সংসারো যত অশান্তি সব তুমার ভাইর কারণে, সব তুমার ভাইর কারণে। তুমার ভাইর কারণে আমার সংসারো কুনু সুখ শান্তি নাই। ঠিক আছে, তুমার ভাই সাহেব কইছিল, তো তুমি চাচিয়া করো কেনে? কেনে আস্তে মাততাম? চুরি করলাম নি আমি, আমি আস্তে মাততাম? ইয়া মাবুদ, ও মাইজি, ই কি? আমি কুনতা বুঝলাম না। দেখো গো মাই, তুমার ফুড়ির অবস্থা। সাধে চিল্লাইরাম গো মাই, সাধে চিল্লাই, আমার মনো কত শান্তি নাই, ও শান্তিতে আমি চিল্লাইরাম। এই মানুষটা কিতা আম্মা, কুনদিন তাইন বুঝতা? সংসারো সুখ নাই, শান্তি নাই, কার লাগি? তান ভাইর লাগি। কি ভঙ্গিবাজ ভাই একজন তুমার, মাই গো মাই, তাপ, সর্দি, আতো বেদনা, পাও বেদনা, কোমর বেদনা, আটতাম পারাম না। সকল বেমার তানোর সামনে আম্মা, এমনে তাইন যে বালা। কিতা বেটি সুমি? এই দামান্দর লগে ইলা চিল্লাস কিতার লাগিয়া? ও মাই গো মাই, তুমিও বুঝা যায়, তুমি কুনতা জানো না, আসমান থাকি পড়ছো গো মাই, আমি সাধে চিল্লাইরাম নি? অউ যে তাইন বারইয়া যাইরা নানি আম্মা, দোকানো নামি বারইয়া যাইরা। আধা রাস্তা যাইতে পারতা না, তানোর ভাই আইবা। তানোর ভাইর অউ সমস্যা, হউ সমস্যা দেখাইয়া, বেমার আজার দেখাইবা, আর ভাইর হকল কাম তাইন করবা। শেষ, তানোর দোকান ভাঙবো। ওই গো মাই, তুই মুখটা বন্ধ কর। ও বাবাজি, নিজর বুঝ খান্তা বুঝতায় না নি বা? বুঝতাম না কেনে গো আম্মা, বুঝলাম তো, তাইন বেশি রাগ করইন। আর আমার ভাই একটু বেমারি মানুষ, মাঝে মধ্যে আমি নিজে যাচ্ছি, ওকে একটু সাহায্য করি, ওটা ওটা ধরি, আর কিচ্ছু নাই। কিতা? দাদারে আধা পড়াইরায় নি তুমি, হি? তুমার ভাই বেমারি মানুষ, কিতা অইছে? তানোর কিতা বেমার, হি? কিতা বেমার তুমি জানো না নি? তান যে পেটো বেদনা, তানে কইছইন তান লিভার মনে ফচি গেছে। দেখর সময় নানি ফচা গন্ধ বার অয়। ও বাবা, তাইন কইছইন লিভার ফচি গেছে গি, ডাক্তরে তো কইছইন না, আর তাইন তো আর ডাক্তর নায়। ইয়া আল্লাহ, ইয়া আল্লাহ, আম্মায় তো দু মান্দু গো, ভঙ্গি ধরইন, ভঙ্গি। আচ্ছা, অউ যেন তুমি উঠিয়া কইলায়, তুমার ভাইসাবর দেখর লগে গন্ধ করে, ফচা গন্ধ। ওই, ওই, ফচা গন্ধ। তুমি কিতা হুনছিলায় নি? ধুর। আচ্ছা, ও মাই, কিতা মাত মাতে গো, শুনা। তুমি আমারে মাতানি লুয়াইরায়, তুমি মাতানি লুয়াইরায় আমারে। ভাই, কিতা ভাইর কথা বিশ্বাস করতাম না নি বে? ও, ভাইর কথা বিশ্বাস করবা, যে ভাই স্বার্থ ছাড়া তুমার লগে চলে না। এরে, আমার লগে কুনু চোখ রাঙানি না, আমার লগে চোখ নামাইয়া তো মাতরাম না করি। অউ যেন তুমার বাড়ি, দোকান এটা কে দিছে? তুমার গনগছি কুনুকে দিছিল নি? আমার মার টেকা দি, আমার বাপর বাড়ির টেকা দি আনিয়া অতা আমি করছি। এরপরে তুমি ঠিকঠাক মতো দোকানো যাও না, সংসার লইয়া কুনু চিন্তা নাই, বালা বুরা খাইতাম ফিনতাম, কুনু চিন্তা নাই আম্মা। খালি এক ভাই ভাই বেখানে। ভাই সংসার, ও, তারা আমরা রক্ষা করছি। কিলা আলবার দেখা নি গো, কিলা আলবার। তুমার খাইছলতে আলবাইরাম, তুমার খাইছলতে। যাইবায় গি তো ভাইর গুলামি করা, গুলামি করিয়া সারা জীবন চলতো নায়। ভবিষ্যতর কথা চিন্তা করো। ও ফুত, আমি তো টেকা পয়সা দেই তুমারে, লাড়ি সাড়ি খাইতে করি রে বাবা। অখন তুমি যদি খালি তুমার ভাইর তলে দি হকলতা হারাই দেও, তো তুমি চলবায় কিলা? মাবুদ। কিতা অইছে? কিতা অইছে? অইছে বেটি, আমি বুঝাইয়া কইরাম। আম্মা, বুঝউক্কা, তার নিজে বুঝউক্কা। আচ্ছা, আমার ভাই, বড় ভাই, তার বয়স অইছে না নি গো? সকল কাম আম্মা তাইন করতা পারবা নি? ভাই, ওই একটু ভাই গো ভাই, বাবা, আরে মাথা সাঙ্গু তুলিলা অইয়া। মাথা তুলিয়া নাচো বাইরে লইয়া। ভালা অইবো। মাইলে নোরা বেটা, নিজর সংসারর কথা একবার চিন্তা করে না আম্মা। খালি ভাই ভাই কেনে গো, ই কিতা দিকে আমার বিয়া দিছো তুমি? অইছে তে চিল্লাইস না, বেটা অইলো গি সিধা সাদা বেটা, বেটার লগে চিল্লাইয়া মাতলে অইবো নি, বেটারে বুঝাইতে। ও সিধা পাইয়া তো তান যেলা মনে চায় অলা নাচাইরা তানোর ভাইয়ে, বুঝছো নি? সিধা পাইয়া ভঙ্গি ধরইন ভাইর সামনে গিয়া, কাম পারইন না, কাম পারইন না, হকল কাম তাইন গিয়া করইন আম্মা, দোকানদারি করইন না ঠিকঠাক মতো, আর দোকানদারি না করলে সংসার চলতো কিলা? আচ্ছা, আমার ইতা ঝামেলা ভালাও লাগে না জানো নি গো মাই, বুঝি না, রাগ উঠে সকল পালাই যাইবো গি। আমার ফুড়িয়ে যে চিল্লার, ঠিকউ তো চিল্লার। বেটায় গিয়া আর বুঝতো কুনদিন? নিজর বুঝ তো পাগলেও বুঝে, বেটায় কিতা ইতা বুঝে না নি? ইয়াল্লা, ইয়াল্লা। ডাকাতি যেমন বাড়ি গেল। ইয়া, ইতারে দেখইন না নি বা শুনা বা, ইতা যে ই ডাকাতি দিন দুই করি। কিতা হামাইতা বে? ফেসবুকো হামাইলে খালি ডাকাতি, ডাকাতি। অমুকর বাসা ডাকাতি করিছে, অমুকর বাড়ি ডাকাতি করিছে, অমুকর গাড়ি নিছে। ইয়া, তো ডাকাত। কিতা? হ্যাঁ? তুমি কোন সময় বাড়ি থাকি আইলা বিছরা কুটতায়? এখন বিছরা না কুটিয়া তুমি মোবাইল টিপাইরায়। আল্লাহ মাবুদ, একটা নিউজ দেখলাম, এক জাগাত ডাকাতি অইছে, বুঝো না? ইতা নিউজ দেখলে কিতা পেট শান্তি অইবো নি? তুমি কিতা লাগি অতটা মাতরায়? তুমার বিছরা? ও। বিছরা কুড়া অইবো। বিছরা কুড়া অইলে তো অইছে। ও যে কইরা বিছরা কুড়া অইলে তো অইছে, কে কুড়িয়া দিতো? হে জিন ভূতে কুড়ি লইবো নি? আমি অপেক্ষা করাম, মন মন অপেক্ষা করাম আমার ভাই। হে তো আর না, দিন তো আয় নি। আইলে তো হে সাইড সেট দিব না নি। দিয়া ইতা আধ কাজ কইরা যায়। ও হুনো চাইন মাত, হে? ও তাইন আইজকে আর আইলা না, তে বিছরা কুরা অইতো না। আল্লাহ মাবুদ, আইতো না কেনে? তার তো দোকানো যাওয়ার সময় আইও না নি। দোকানো যাওয়ার সময় তো ও রাস্তা বায় যাইবো। তখন তারে ডাকিয়া আনমু। আমি একটা জিনিস বুঝলাম না, তুমি সব সময় তোমার ভাইর উপরে নির্ভর করি বই থাকো কেনে, হে? নিজে পরিশ্রম কেনে করো না? আল্লাহ মাবুদ, আমি বেমারি মানুষ, আমি কাম কাজ করি না। এক মাস জেনে মাত। তুমি বেমারি মানুষ? কিওর তুমি বেমারি মানুষ? হে? আমি বেমার নায় নি? আমার পেটর মাঝে এলে, আমার পেটর হকলতা লিভার বার পচি গেছে, দেখো ইটা লগে গন্ধ বার। ছি, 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 উঙ্গা বেইমান, হে? অত বড় বেইমানি মাতখান তুমি কিলাখান মাতলায়? হে? তোমার কিওর বেমার আজার? ইয়াল্লা। ছি, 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 ডাকিয়া বেমার আজার। আমার ভাইয়ে জানে, এ তেরা মিয়ায় জানে তো আমার বেমার, বুঝছো না নি? কথা কইলেও তা। আচ্ছা, কও চাইন, ও সিধা সাদা ভাই পাইয়া, হে, আর কত খাটাইতায়? যতদিন দুনিয়াত আছি খাটাই না, আর হেও যতদিন তার স্বেচ্ছায় কাম করে, করাই না। আমার ভাইরে দি তো করাইরাম, তোমার ভাইরে দি তো আর করাইরাম না। নিজের ভাইর প্রতি নিজের দুখ দরদ নাই নি, হে? লাখান কাফির কিতার লাগি তুমি? ইয়াল্লা, ইগুলা তার শরীরে গতরে আছে। তোমার শরীরে গতরে নাই নি, তুমি খাও না নি? না, না, আমি হুকাই গেছি, বেমার পড়া বাদে। বেমারে নের গিয়া আমার ভিতর। ইয়াল্লা, ইয়াল্লা, তনাই থাকা সত্ত্বেও যে লাখান তনাই কাটিয়া খাইরায় না নানি, আর ভাইরে দিয়া খাটাইরায়, লাখান আবার তনাই টাটা পড়িছে। রুগে ভাই, রুগর মাঝে কি লেখবা? মার, মার। ও ভাই যাও। রুগে পাইলিছে, রুগে পাইলিছে। বুঝছো নি তোমার আমি কিতা? ও ভাবি, বিছরাত কিতা করো গো? আচ্ছা, ও ভাই আয় বে, ও ভাই আয়। ইবা ইয়া কিতা করতাম বা, বিছরার মাঝে? আর কুদাল নি তোমার সামনে? তে কুদাল? ও বা, বিছরাত কিতা, ইবার কিচ্ছু ফালাইতে না নি? কিতা ফালাইতে রে ভাই, বেমারে খাইলো ভাই গো, বেতায় তো। বেদনা? তোমার বেদনা ধরছে নি? ও ভাই গো। ইয়াল্লা গো, শুনো, তোমার কিতা অইছে? ওই সাব, কিতা অইছে? কইছিলাম তোমার আওয়া লাগতো না। ও ভাই সাব, কিতা অইছে বা? কিতা অইছে? ও ভাই রে, তো বেদনায় ধরছে, তার ভিতর তো নাই তো বে। ও, তোমার তো ভিতরে এমনি পচা বা। ওই রে ভাই, গন্ধ বার অয়, দেখো। ওই, ওই, যে গন্ধ। আমি একটা জিনিস বুঝি না গো, ভাবি গো। কেন ডাক্তার দেখেন না কিতা? ডাক্তার দেখো না ও ভাই, ডাক্তারো যাই, ডাক্তারো যদি যাও, ডাক্তারো তো একই কথা কইবো, আমার লাখান ভিতর নাই, পচা কইবো। ও, গন্ধ করে। ও ভাই, দেখো তো, ইটা তো জোরদার গন্ধ আর বা মুখ থাকি বা। আমার ভিতরে জর্দা ছাড়া আর কুনতা আছে নি? আমার তো ভিতর তো পচাইলেও জর্দা। ওই রে বো, ওই সময় থাকি রে বো, খালি জর্দা দিয়া রে বা, সব সময় বুলবুলির ফুটকি লাখান মুখ এখান লাল করি ফালাই তো জর্দা খাইয়া রে বা, শুনা। আহারে। অখন ইখানো কিতার লাগি আইছো? তো বিছরা কুরবার লাগি আইছলাম। বিছরা কুরাত আইছলাম রে ভাই, বিছরা যদি আইজকু কুরি না নানি। তুই কই যাইতি? আমি তো দোকান খুলতাম বা, ওই যে গতকালকে তো গেলাম না দোকানো। ওই তোমার কাম করাত লাগি গেলাম, লাকড়ি তুলি আনলাম, ওই লাকড়ি তুলা সাথ দিছলে রে ভাই। অখন রে ভাই, এই শরীর লইয়া আইছি ভাই, ও বিছরা কুরতাম খান, আইজকু যদি বিছরা কুরি না নানি। তোর ভাবিয়ে বিছি উছি রেডি করি দিছো। বিছি গুন আইজ পচি। ওই, ওই, বিছি পচি দিব নি? ইয়াল্লা, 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 এই শরীর লইয়া রে বাবা, ইসা রে বাবা, তুমি যদি বিছরা কুরাত লাগো না নি, তে শেষ, ভাই কুয়াইলিমু। ওই। তাহলে আমি ভাই কুয়াইলিবা, ভাই দো, ভাই দো। আমি পারমু নি বা, ইটা কয় ঘন্টা লাগবো? 2 ঘন্টা, 2.5 ঘন্টা? তুই লাগলে আধা ঘন্টাও লাগতো নায় বে। তুই তো দাসাইলি বে। তুই আগে দেখছিস আল বাবা যে যাইতাম রে ভাই, তোমার সাহস তো কম না বা। তুমি কুদাল লইয়া আইছো রে বা, জিও রে বা, সোনার বা। ইয়া আল্লাহ, ছোট ভাই, তুমি বিছরা কুরাত লাগতায়, তোমার দোকানো কে যাইবো, হে? পরে বাদে আজকে আমরার দোষ আইবো। কিতা দোষ আইতো? আমার বউরে তো ডরাইরে রানি। কোনো সমস্যা নাই। আমার ভাই থাকি থাকি বউ বড় নি। হে? ও ভাই রে, ও জানো একটা শান্তি পাইছি রে ভাই। ভাই জেনে তুই আমার ও পরিচয় দিলে রে ভাই। অইলে মনো একটা দুঃখ রে ভাই। সারা জীবনও তুই আমারে কাম কাজো সাথ দিয়া গেলে আমি তোরে এত সাথ দিতাম পারলাম না। এটা তোর দোকানর চাবি দে না, আমি গিয়া বইমু নে। একটা বেদনায় ধরলে কিতা করমু তে, দোকানো গিয়া যে বইতাম। না রে বাবা সাব, গত শুক্রবারে তুমি দোকানো বইলায় বা, মাল অর্ধেক নাই দোকানো, ক্যাশও নাই টেকা। তো হিসাবও দিতা পারো না ঠিক মতো, মানষে ঠগিয়া যায় কি তোমারে। ওই বেটা মাল যে কিতা অইছিল, ও, বাকিত না কিতা আমার মনো করতাম না, বাদ দে রে বা। তোর ই দোকানো মাত বাদ দে রে বা, আমার হানা না বইছে আর কলঙ্কিনী অইলি। বুঝছো? তুমি আচ্ছা, কিতার কি বিছি ফালাইতায়? কিতার বিছি? কিতা কইছলায়? ডুগি। ও, ডুগি। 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 ডুগি, ওই। উড়ি বিছি। ওই যাও। উড়ি বিছি। কোন কান্দা থাকি আরম্ভ করতাম? যে চাবায় তোর লাগি যাবে, খালি চেতাইবার দরকার, চেতাইবার দরকার। নিউজটা দেখ, শেষ করতাম পারলাম না, দেখ। বিসমিল্লাহ। ও, লাগে, লাগে, ও ভাই গো। আল্লাহ। ও তো হাসাইলা। চাইছি এ তারি। ও ভাই সাব। এ? আজান না মানি? আচ্ছা, আচ্ছা রে ভাই, পুরা শেষ অইলে না নি? আক্কুটা আমার বাইর দিয়া যাইছে। আল্লাহ, আল্লাহ, আমি ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাবি ধরো। ইয়াল্লা, ধরো। ও শরীরর মাঝে রে বা, আচ্ছা রে বা, তুমি রে বা, কিতা করবো ভাই, কিতা করবো ভাই? ইয়া মা। ওয়াল্লা। ও। ওই তো, করো না, ওই লো। আজা মানতো না রে বা, তুমি রে বা ভাই সাহেব। সিকটা ফেক রে বা, সিকটা ফেক। ইয়াল্লা, দেখো, এটা লই বন্যা রয়ে গেছে। যাও, যাও। মেম্বার সাব, ও মেম্বার সাব, আসসালামু আলাইকুম। ও, সেলিম নি? জি। ওয়ালাইকুম সালাম। কিতা খবর, ভালা আছো নি? জি, জি, ভালা। ভালা আছইন নি আপনে? ও, ভালা আছি রে ভাই, তুমি ভালা নি? অয়। এক দরকারে আপনারে খুঁজলাম। অয় রে বা, আমারে তো দরকার ছাড়া তুকাও না, মেম্বার অইছি, আমারে তো আর কেউ তুকায় উকায় না। কিতা খবর কওছাইন? জি না, তেরা মিয়া যে দোকানটা যে নিছইন, তাইন তো আর দোকান উকান খুব খুলইনও না, কিচ্ছুও না, দোকানটা বন্ধ। কইছলাম আমারে দিলাইতা দোকানটা, আমি নাইলে ব্যবসাটা করলাম নে। তোমারে তো দিতাম, ঠিক আছে। তো তেরা মিয়া দোকান নিছে, ব্যবসা করে না, তো কিতার লাগি নিছে? ও, সেলিম, আমার একটা ফোন আইছে, ধরি নি। হ্যালো, জি, জি, কউক্কা চাইন ভাই। ও আচ্ছা, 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 ঠিক আছে। আমি তো একটা দরকারে বারে বারে আইছি। আচ্ছা, জি আচ্ছা, আপনে আমার অফিসো আইয়ইন যেন। জি আচ্ছা, জি আচ্ছা। আচ্ছা, আমি একটু দেখিয়া দিরাম। ওকে ভাই, রাখি। ওয়ালাইকুম আসসালাম। ও সেলিম, কিতা মাতো আছলাম? যে দোকানর ব্যাপারটা। ও আচ্ছা, আমি যে তেরা মিয়ারে যেটা দিছি। জি, জি। ও, আমি তো তেরা মিয়ারে ভাড়া দিছি। কিতা দোকান খুলে না নি? জি না, মাসো তো 15 দিনও তো বন্ধ থাকে। ই কিতা কও, এর লাগি আমারে ভাড়া উড়া দিতো পারে না, আমার একটু সাতার। ব্যবসায়ী দেখিয়া যদি দোকান দেইন, তে তো ব্যবসা চালাইয়া ভাড়া দিতো। এখন ব্যবসায়ী ছাড়া যদি ইলা দেইন, যদি তো দোকান তো বন্ধ থাকবো। না, তুমি তো ঠিক কথা কইছো, তো একটু ভালা করি খবর লইতে অইবো। এখন আমি কইছলাম, আপনে যদি দিলাইন আমারে, তে ভালা অইলো নে। ও সেলিম, দোকান তোমার ইলা দেওয়া যাইতো না, কারণ আমি তেরা মিয়ার লগে আগে বুঝতাম অইবো, কারণ তার লগে আমি বুঝাপড়া করিয়া পরে আমি যেটা করি তোমার লগে করতাম অইবো। আর এ তো আমারে মনো করো যে ভাড়াটা ক্লিয়ার করি দিতো পারের না, এখন তার লগে আমার বইয়া একটা আলাপ আলোচনা করি, করিয়া পরে দরকার অয় আমি যদি কুনটা একটা অয়, তে আমি তোমারে জানাইমু। হে ভাই, ব্যবসা ব্যবসা করতে পারতো না, পরে দেখবা আপনার লগে বেজাল অর, ভাড়া লইয়া। দেখউক্কা ভাই, একটা প্রস্তাব দিছলাম, যদি দেইন আকিল, আমিও চললাম। ও সেলিম, তুমি ঠিক কথা কইছো। অখন তো তেরা মিয়ার লগে তোমার অলরেডি ঝামেলা চলে, আমার 3 মাসর ভাড়া আটকাইছে, বুঝছো নি? অখন এটা অবশ্য তার লগে আমি বইয়া একটা ফয়সালা করতাম। তে আপনে তো ওবায় যাইরা, চলইন না। না, আমি তো ওবায় যাই। সামনে তো তেরা মিয়ার বাসা। আপনেও মাতিলাইলা, আমিও হুনিলাইলাম। চলো, জি, চলো, অখানতা মাতিলি বলো, আমার দিলে ভালা অইলো নে। তেরা ভাই, ও তেরা ভাই, বাসাত নি? তেরা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বলেন ভাবি। কিতা মনো করি আমরার বাড়ি? ভাবি, তেরা ভাই কিতা বাসাত নাই নি? জি না, তাইন তো দোকানো গেছইন। দোকানো? কিতা অয় সেলিম, তুমি নু কইলা দোকানো নাই। না, না, তাইন তো দোকানো যাইন না, খুব কম। আসলে তানরে দুষিয়া কুনু লাভ নাই। মেম্বার সাব, আপনে তো খুব ভালা করি জানইন, তানর যে বড় ভাই সাব, তাইন যে শিয়ানা, আমার জামাইরে দিয়া আস্তা দুনিয়ার কাম করাইন, খালি ভঙ্গি ধরইন, তাইন বেমারি, বেমারি, বেমারি। আসলে তাইন খুব ভালা মানুষ, আমার জামাইরে দিয়া কাম করাইতে করিও ভঙ্গিটা তাইন ধরইন। অয়, অয়। ও তানর পিছে খাট্টা করি আমার সংসার মুখা তাইর কুনু নিয়ত নাই ভালা করি। না, অলা একটা ঘটনা হুনছি আমি, আমি একটা হুনছি, এটা একটা হাছা নি, অখন তো দেখরাম যে জি অয়, একবারে হাছা। আমার জামাইর সংসারো এক জরা মন নাই, কিলা মন থাকবো? ভাইসাব বেচারা মন নিছইন নি তানর বায়দি। বোকা বাবাজি, বোকা। এ কে? আমার আম্মা, মেম্বার সাব। ও, আসসালামু আলাইকুম, ভালা আছেন? ওয়ালাইকুম সালাম। জি, মেম্বার সাব, বোকা, বইয়া মাতুক্কা। বোকা বইয়া। কিতা কইতাম ভাবি, আমি আইছি আসলে তেরা ভাইরে যে দোকান ভাড়া দিছলাম, 3টা মাসর দোকান ভাড়া বাকি, আমারেও দিবা দিবা করিয়া আর আমার লগে দেখাও করে না। আর আমিও অখানো লাগি আইছি, যদি তাইন দোকান যদি না চালাইন, তে আমারও টেকা মুতা দিতা, আর আমিও দোকানটা অন্য কেউরে ভাড়া দিতাম। অখানো লাগি তেরা ভাইরে দোকান। Member sub, তাইন তো ঠিক মতো দোকান চালাইন না, তো দোকানর ভাড়া দিবা কিলা? মেম্বার সাব, দয়া করিয়া দোকান ছাড়ার কথা কইবা না। তাইন বাড়িত আইউক্কা, আইলে আমি আর আম্মা বালা করি বুঝাইমু নে তানরে। আর আপনার ভাড়া গুনতা দেওয়ার চেষ্টা করমু। অয়, অয়, মেম্বার সাব, যদি আমার দামান্দে দিতা পারইন না, আমি দিমু। আপনে ভাড়ার লাগি কুনু চিন্তা করবা না। না, মাওয়াই সাব, ইখান কইয়া আপনে আমারে শরম দিবা না। আমি টেকা যে দিতা না, ইখান না, টেকা তো দিবা। আমি অখানর লাগি কইছলাম আর কি, যদি মনো করউক্কা তাইন যদি না চালাইন, তে আমারে একটু বুঝাইয়া দিলাইলে আমারও লস অইলো না, আমি দোকানখান অইন্য জনরে ভাড়া দিলাইলাম। ইটা নিয়া আপনে চিন্তা করবা না, দোকানর ভাড়াও ঠিক মতো পাইবা, আর দোকানও আমার দামান্দে চালাইবা, ইটা আমরা দেখরাম। হ্যাঁ, যাউক, আপনে কইছইন, অখান আমি বিশ্বাস করছি বা একটা শান্তি লাগে, জি। কুনু অসুবিধা নাই। মেম্বার সাব, খালি মুখে দিতা কিনি, জি না, ভাবি, আরক দিন খাইমুনে, মাওয়াই সাব, আরক দিন খাইমুনে। আচ্ছা। Member sub. কিতা রে বা, তুমার কথা হুনি আর আমি অখন শরম পাইলাম। চলো, যাইতাম আমি আর। আসসালামু আলাইকুম। আইন যে। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম বাবাজি। কিতা গো? দেখছো নি? যার দোকান তাইন অখন আইয়া বিচার দিয়া গেছইন। ইলা আর কয়দিন তুমি জোড়াতালি দিয়া আমার সংসার চালাইবায় গো মাই? না গো মাই, যেটা দেখরাম, ইলা চললে তো অইতো না। বেটায় ইতা কিতা করইন, আমি কুন্তাউ বুঝিয়া পাইরাম না। আজকে তাইন বাড়িত আইউক্কা, তান লগে আমার বুঝাপড়া আছে। তাইন কিতা চাইন আমি তানরে জিকাইমু। আর কত আমার ফুড়িয়ে সহ্য করতো, কও চাইন বেটার অশান্তি। অবু ঐশ্বরিয়া নি অবু? না, কাটিনা। ঐশ্বরিয়া, ঐশ্বরিয়া। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুমি যে ইখানো নিটান্ডা বই রইলায়, হে? তুমার ভাইয়ে ই বায়দি বিছরা কুররা নি? না ফালাইয়া থুইয়া তাইন দোকানো গেছইন গিয়া? তার কাম একে বন্ধ করিয়া তো রাখ। আমার ভাইর উপরে আমার ই বিশ্বাস আছে, কিন্তু আমার কাম বন্ধ করিয়া থইতো না। ঠিকউ বিছরা কুরিয়া কুদাল লইয়া আইবো দেখবায়। আচ্ছা, তুমি তুরা কাম কাজ কেনে করো না, কও চাইন? অইলাখান বই থাকলে কিতা অইবো না? কিতার লাগি আমি কাম করতাম? তুমি উপাস কররায় নি? তুমি যদি উপাস আকাশ করতায়, আমি যদি তুমারে ঠিক মতো এনে খানি কাপড় দিতাম পারতাম, তে তুমি আমারে কাম কাজর কথা কও। আমি তো যে চাল্লাখান অউক, ধান্দা মান্দা করি দিয়া অউক, তুমারে তো আমি খানি কাপড় দিতাম। আমি তো কইরাম না আমি উপাস কাপাস কররাম, আমার ঘরো খানি আছে, কিন্তু একটা আছে কথা চিন্তা করি দেখো চাইন। অউ তুমার ভাইরে দিয়া যে কাম কাজ করাইরায়, কুনুদিন যদি তাইন আর কাম কাজ না করইন, তো আমরা চলমু কিলাখান? যাও, তুমারে আনছিলাম অনো বাতাস করার। আর তুমি আইয়া অনো পাইকারি মাত আরম্ভ করছো, নায়? আল্লাহ, যে কষ্ট লাগে রে মনর মাঝে রে। আমার ভাই কুথায় রইদর মাঝে পুড়ি আছে, তাই তো। ভাই থাক না, এত ভাইর খাট করে। ইলা অকল বেটা করবা নে। আমার ভাইর ঋণ জীবনেও আমি শোধ করতাম পারতাম নায়। আমার কথা বলো নি। কিতা ঋণ শোধ করতে পারতে না? আমার ভাই আর কুনু আছে নি? তো তুমি আর ঋণ শোধ করতে কিতা বা? ওই, ওই, ওখানে কই যাবো? সারা ভিতর ফাঁসে ফালাই দিছো। না ভাবি, বুঝতাম না। আমি বাস সিটা খাইয়া না নি। দোকানে গিয়া একটু কুলপি বানানি পয়সা। দেখো, লই বনাই নি ভাই। বাবা, জর্দার, জর্দার সাদা টাটকা গন্ধ রে ও। ফানে তো নষ্ট করে। ও ফানে আর জর্দায়ও খাইলো রে ভাই, আমারে রে ভাই রে, বুঝছো নি রে ভাই? বুঝছি। ওই সাব। আচ্ছা, ইতা মাত বাদ দে, ইতা মাত বাদ দে রে ভাই। কিতা বিছরার খবর কিতা? ওই দুই কুড়া মারছি। আর ওই যে ওরা জুড়ি জুড়ি করে দিছি। কই তো তুই? ওই। তোর বাপ গিয়া বিছি ফালাইতা, নাই? ওই, আমি সময় পাই না, বিছি ফালাই দিমু। না, ফালাইয়া দিলেই তো হে বিছি। না, ফালাই অখন না ভাই সাব, দোকান খুলতাম না ভাই। আচ্ছা রে ভাই, আচ্ছা। বুঝছো না, দোকান খুলতাম। গতকালকে খুলছি না দোকান। ওই, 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 ওই। তো ইয়ো করে ভাই। জি? ওই যে হেরান পড়ি গেছো তুই না নি? ওই না, ইটা সমস্যা না রে ভাই, ইটা চিন্তা করিও না। এক কাম করো, যাও। আমরা ও ফুকরিত গিয়া মুখ আত ধইলাও যাও। ওই। বুঝছো নি? ধইয়া, পেটো ভুক লাগছে, না? ওই, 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 ওই। আমরা কিতা রাঁধছি? আমরা আলু ভর্তা আর ডাইল। আলু ভর্তা আর ডাইল। ওই, ওই, ইটা দিয়ে বানাইয়া খাইতো না। কিতা খাই দিবা নে? কিতা খাই দিবা নে? ওটা দি তুমি আচ্ছা, ও ভাই, ইয়াল্লা, আমার লাগি পাগল অইও না রে বা। আমি আমার ঘরো খাইমু নে, আমার পাওয়ার দিয়ে দিলাম। ওই, আমরা ফুকরিত গিয়া মুখ আত ধইলাম, দিয়া ভাই, ভাই, যাক, বুঝছো? গিয়া খাইলাম। বিছি ফালাই দিমু, সকালে ফালাই দিমু। আর লাগতো না, আমি ফালাইতাম। না, আর গো ভাবি, তুমি ঘরো কাম কাজ করো। আর বাইরে, বাইরে ঘরো কাম কাজ করবার দিও না। না, তাইন তো এমনে কাম কাজ করে না, ও ভাই। গন্ধ বারো, মুখ থাকি, মুখ থাকি গন্ধ বারো, বা জর্দার গন্ধ বারো। জর্দার। আচ্ছা। সাদা ফুসি গেছে। ওই, ওই। ছি, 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 ছি। তুমার কিতা একটুকু দুখ ধরে নাই নি হে? কেনে? আমরা নু সকালে, সকালে ফুকরি থাকি বড় মাছ মারলাম। ইয়া আল্লাহ, বড় মাছ মারছি তো আমরা খাইবার লাগি। তারে খাবাইলে অইবো নি, কও চাই। আর হে বড় মাছ খাইয়া কিতা করতো? তার ঘরো কিবা আরো বালা খানি তার করি আইছো। বুঝো না। কিতা যে মাতো হে, হারাটা দিন খুয়াইলিলা আমরার বিছরা কুড়াত গিয়া। এখন আইলা, আইয়া তুমি কইলা আমরার ফুকরির মাঝে গিয়া ইয়াল্লা, ইয়াল্লা, আস্তে, আস্তে। কইলা না চাইরটা ভাত খাওয়ার কথা। আস্তে মাতো, ফুকরি বায় গিয়া লামের এসে হুনবো, কইবো, ইয়াল্লা। আমার ভাই হিসাবে বড় মাছ, বড় মাছ তুই আমারে খাবাইলা। মুনাফিক ভাই তুমি। কিতা ফিক? মুনাফিক। ও ভাই সাব, ফুসকুনিত তো মাছে খাওয়ার বা, মাছও সুতা মারাও না নি? নাই রে, মাছ নাই রে। নাই? যে আল্লাহ মারের বা কিতা কও নাই। ও তো। ও দেখো, তুমি সকলতার মাঝে আগে আগে মাততে না, তুমি লেগে আগে মাত। সকলতার মাঝে আগে আগে মাতছো, মনে হয় হুনিলিছে মাছর কথা যে মাতছি। বুঝছো? মাছর কথা নাই বে, মাছ নাই রে ভাই রে, নাই, ইতা বেঙ্গে সেঙ্গে খাইলাইন রে ভাই, খালি বেঙ্গে ফালাত, বেং, বেং ইতা। আল্লাহ, আল্লাহ, দুনিয়াত বেইমানে ভরি গেছে। কোন বলো? বিশ্বাস করতে না। ইয়াল্লা, ইয়াল্লা। ওহো, বেং নি বা। আচ্ছা রে বা, আমি তো সময় পাইলাম না, সময় পাইলাম না নি। জলদি দেখি কিছু খাবো, এর মাতামারি বেং। ও বেটি সুমি, কিতা গো আম্মা? বেটা যে বারইয়া গেলা দোকানো, ভাত উত ফাটাইতে না নি? আম্মা, তোমার কিতা মনো অয়? তাইন কিতা দোকানো গেছইন নি? তাইন যদি দোকানো যাইতা, মাদানে এই ঘরো ভাত খাইলা অনে। তাইন কুনু দোকান উকানো গেছইন না। তাইন তানর ভাইর কাম কররা, ভাইর গুলামি কররা, করউক্কা। দূর হ বেটি, তোরে লইয়া যে আমি এক বিপদো পড়ছি, বুঝছস নি? তুই খালি ঠারে ঠুরে মাতস কিতার লাগি? তুই দেখছস নি বেটা দোকানো গেছইন না? আম্মা, তানরে কিতা তুমি আমার থাকি বেশি চিনো নি, হি? আমি খুব ভালা করি জানি তাইন যেন দোকানো গেছইন না। ই কিতা কস বেটি? ইলাখান যদি বেটা চলে, তে সংসার চলবো কিলা? হেবলা বুঝো গো মাই, কোন সুখে আমি সংসার কররাম। না পাররাম কেউরে কইতাম, না পাররাম সইতাম। ঠেলা ধাক্কার উপরে আমার সংসারটা চলে। কিতা আর করবে গো মাই? বেটাগুতাও সহজ সরল নিরাই সিরাই। কারে কিতা কইতাম আমি কুন্তাও বুঝিয়া পাইয়ার না। তোরেও বা কিতা সান্ত্বনা দিতাম, আর বেটারেও বা কিতা কইতাম। কিতা যে মাতো আম্মা, অত সহজ সরল অইলে দুনিয়াত চলা যায় নি, তুমি কও চাই, হি? যত জ্বালা অইছে আমার, না পাররাম কেউরে কইতাম, না পার অনুপ বেটা আইছে। ভাত চাইটা দাও। ভাত চাইটা দিতাম মানে? তুমি কই আছলায়? ভাইসাব, ওর ফুসকুনি থাকি আত পাও ধুইলাম। আছলায় কই জিকাইছি, ফুসকুনি থাকি তো আত ধুইছো মানছি, আছলায় কই? ইয়াল্লা, তান বিছরাত আছলাম রে সোনা। কেনে? ও। ভাইর কামলা কাটছো? কামলা কও না, লা। ও আম্মা, ভাই ভাইরে সাথ দিলি, কামলা কই নিবো তুমি? তোমারে যেন আমি 100 দিন কইছি, তুমি তোমার ভাইর কাম করতায় পারতায় না, আমার বাংলা মাত তুমি বুঝো না নি? ও সোনার মাই গো মাই, আস্তা দিন ভাইর কামলা কাটিয়া, এখন আইয়া আমারে কইরা আমি ভাত দিতাম। কেনে ভাবিয়ে ভাত দিছইন না নি? ভাইর বউয়ে ভাত দিছইন না নি? ও আম্মা, ইগু বেজনি ফুড়িলান খালি চিলে মাতে কেনে কও? কিতা কইলে আমি বেজনি, আম্মা, তুমি দেখি কুন্তা মাতো না গো? ও বা, দামান, আমি তোমার কান্দা খানো বনো। আর তুমি আমারে বেজনি ফুড়ি আল্লাহর কসম, আম্মা, আপনারে আমি কইছি না তো। ও বেজনির ফুড়িরে কইছি। হে, আবার তো না, আম্মা। তুমি আমার মাথা নষ্ট করে দিছো। মাথা নষ্ট করে দিছো। আইছে মাত্র খালি কেউ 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 করে, যে কথাই বাড়াই যাবার সময় কেউ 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 করো। তোমার সমস্যাটা কোন জায়গাত কোথায়? তোমার সমস্যা ওই যে আম্মারে যে তোরা আমি কথা কইলাম। ও দামান। বেয়াদব মা। ও বা, ও বা, ও বা, ও বা, ও বা। বেয়াদব। তুমি আছলা এখন। তুমি বেয়াদব মা। ওইছে রে বাবা, ওইছে, লাগতো না, খো। ঠান্ডা তোর রে বাবা, ভাই। দেখে ছাড়ো, অতিভক্ত চুরর লক্ষণ। ওখানে নলিও দেখাইও না, না করলাম ও। বাবা, তুমি আছলা এখন সারাদিন। আমার ভাইর বাড়ি। ও বিছরা খানো একটু কুড়াকুড়ি করলাম। কেনে রে বাবা, তুমি তো দোকানো গেলা। আর পেটো বেদনা তো। তো পেটো বেদনা অইলো করে কি? এই যে বেদনা তো ছুটাইছো না নি, আমার ভাই ইন্তেকাল অইছে, তা আমার বাপও নাই, ভাইও নাই, ও বাবা রে, পুতরে, তুমি রে। তাই তো জীবনে মরতা না, আমার বাবা তো তোমারে মারিয়ার পরে তাই শান্তি অইবা। কি বা গো, ফুড়ি, একটা কি? ও ভাইয়া দেখো, তুমি বেটাও তো সৌ। তুই পারবো। ই কি জাতি বউ? তুমি যে তার কামো গেলায় গিয়া, তোমার সংসার ঘর চলতো কিলা রে বাবা? আল্লাহ চালাইবা গো। আল্লাহ চালাইবা। আর আমার, আপনি তো আছইন, যেন আটকিবা, এন তো আপনি আছইন গো। আমি তো সারা জীবন দিয়া যাইমু নি বা তোমার কান্দে। আমার মা কি আছইন না কিলা তোমার সংসার লইয়া জোড়া তালি দিতা, খালি আমার মায়া, তুমি তোমার ভাইর জোড়া তালি দিবা। মুখ বাজর ফুড়ি। এ রে, মুখ সামনে দিলাও। বাজর ফুড়ি কও আমার। আপনার কইছি না গো আম্মা। ও মুখ বাজর ফুড়ি। ও যে তুমি তোমার ভাইর বিছরাত কাম করলা। দোকান বন্ধ আছলো। দোকান চলতো কিলা? সংসার চলতো কিলা? আল্লাহ চালাইবা। কাস্টমার যাইবো কিবা? দোকানে প্রত্যেকটা মাসো তুমি ও অজুহাত দিয়া দিয়া তুমি 15-20 দিন দোকান বন্ধ রাখো। বাদে দেখা যায় দোকানের ভাড়া 15-20 দিন না, 10-12 দিন অইবো মাসো। 10-12 দিন কেনে বন্ধ থাকতো? তুমি কেনে মানষর কাম করতায় গিয়া? তোমার ভাইরে দোকানো বইনিয়ে করবা না, 1 ঘন্টা লাগি বইছলা গিয়া। পরে ভাড়া দেওয়া লাগে আমার মায়। ও গো, আমার ঘরটা মাতবার দিত নি। ও তোমার ফুড়িরে। কিতা মাততারে, ও আমার লগে মাতো। এই তুই মুখ বন্ধ কর, মাতো। কিতা? কিতা মাততাম, মা, হিকাই তো। কিতা হিকাইতাম? তুমি না আমার হকলতাও বুঝো, কিন্তু নিজর বুঝখান বুঝো না। ভাইয়ে কিতা করলো না, ভাইয়ে কিতা করতো, ভাই বেমার, ভাই অতা, ভাই অতা। ইখান তো ষোলো আনা বুঝো, কিন্তু নিজরটা বুঝো না। আম্মা, আল্লাহ দোহাই দি কমাই, বুঝছি দুইজন সমান, আর মাতিও না। এরে, পেটো গুলাছে, বাদ দাও। বাদ দিতাম? কিতা বাদ দিতাম, হি? যেন আস্তা দিন কাম করি আইছো, হনো যাও, হনো গিয়া খাও, যাও। আল্লাহ, ভাইর বাড়ি খাইলাম মনে তো। ভাই সাহেব, এরা তরকারি বালা নাই রে ভাই। কিতা? ও তরকারি বালা নাই। তরকারি বালা নাই? আমি তো দেখলাম সকালে তারা ফুসকুনি দেখি অত বড় মাছ একটা মারিয়া নিলা। আচ্ছা, সকালে নি? ও। নিজে চোখে দেখছো? নিজে চোখে দেখছি। তে মনে হয় রান্ধা অইছে না। ও বাবা। বড় মাছ এগুলো রানতে আমার সময় লাগবো না নি গো। বাবা রে ফুত, ভাই সাইড টাইনা যে সুন্দর মাততায় পারো, ভাই হারাদিন কাম করাইলা। মানষে কয় না নি যে অমৃতর মাইগো তোমার মুখখান তা বড় মিঠা, আর হারাদিন কাম করাইয়া দাও আধেখান পিঠা, তোমার আধেখানও পিঠা দিলা না নি বা, খালি পেটে কিলাখান দিলাইলা। আমরা চিল্লেও জানো না, আগর আমি মানুষ। ছি, তোমার শরম করে না নি? তোমার শরম এক জরাও করে না নি? ওই না আশ্রয় তুমি। ছি, সংসার কিলা চলতো, ঘর কিলা চলতো, হিখান একবারও চিন্তা করো না, আবার খাইও না। সংসার চলে না। বেইজ্জত, বেশরম উপাস মরে নি? উপাস মরে নি তাই? চালাইলাম তো বাবা আমি। আমার উপরে চলের সংসার না। কি লাগবো মাই? দোকান কে খুলে কে? ও মাই গো, কার হতে খাও গো, বান্দি ঠাকুর চিনো না। কিলা চলের আবার জিকাইরানি। মাসর মাঝে 20 দিন আর 25 দিন গিয়া দোকানদারি করলে সংসার চলি যায় নি? আমার মায় দোকানর ভাড়া দেয়, আমার মায় অতা করে, আমার মায় হতা করে, কেনে গো? আল্লাহ নি দেওয়া দিরে রে গো। ও আম্মা, তুমি কুনতা মাতরে গো? দেখাই নি অবস্থা, দেখাই নি তাই। আমি কিতা মাততাম রে বাবা? আমি যেমন তুমরার নাই আরো বিপদো পড়ছি। তুমরা যদি ইরা কুত্তার লাখান খাও খাও খাওয়া খেসা করো যদি, আমি রে বাবা ইনো থাকতাম না, আমি যাইমুগি গো। কুত্তা কারে কইলে আম্মা? কুত্তা কারে কইলে? কিতা? বালা মানষে ইলা চিল্লায় নি? তুমরা যে অবস্থা শুরু করছো, লগে লগে আমারও চিল্লানি লইরা, মানষে আমার গলাও হুনে, মানষে কইবো, "হউর বাড়ি আইয়া হরি আছে মোটা গলা।" আচ্ছা, বউয়ে আমরা জামাই মাঝে লাগি গেছে আম্মা। আপনার উচিত কর্তব্য আছিল কিতা, উভয়রে থামাইতে। তুমি নু বেশি দোষ করিলিরায়, তুমি নু বেশি অন্যায় করিলিরায়, তুমি নু যেটা মানার নাই, ওটাও করিলিরায়। আমার ভাই কাম করিলাম, এটা আমার অন্যায় অই যায়। ভাই বাইরে দেখতো না। বাবা রে, নিজর বুঝ আগে বুঝতা, বাদে করতা বাইটা, আমি না করছি না। না গো মাই, ইখান আমি পারতাম না গো মাই, ইতা কুবুদ্ধি দিও না। আমার ভাই। কিতা অইছে? অখন সুমি সুমি করো কেনে গো মাই? এমনে তো দেখি দামান্দর যে প্রশংসা করো, কুনতা মাততে দেও না আমারে। অখন খালি সুমি সুমি কররায়, দেখো। মাই গো। দেখেন তো, ইয়ার্কি মারে গেলে গো আম্মা। আমি ইয়ার্কি মাররাম, আমি ইয়ার্কি মাররাম নাই। তোমার রঙে দিন যার তো, আমার রঙে দিন। ও বেটি, মাই, চিল্লা চিল্লি না করিয়া, আস্তা দিনে বেটা আইছুন, সেটা বাদ দিলা রে গো মাই, যা। আচ্ছা, বুঝলে তো? ও যে তোমার ভাই হিসাবে কইলা, তারার ঘরর তরকারি বালা নাই। বুঝছো নি? মানে মজা নাই। আমরা ঘরো মজা নাই কইছো না, বালা তরকারি রানছুন না। আচ্ছা, আমরা ঘরো কিতা রানছি, কেন আবার জিজ্ঞাসা শুনি আইয়া? কিতা রানছো? আলু ভাজি আর ডাইল রানছি। খাইবায় নি? ইটা তোমার চলবো। তোমার ড্রামা কত হামাইবো। ইটা আমি খুব ভালা করি জানি। ভাইজি, কোন দিন আনি তার গো? খালি তোমার লাগি গো মারি না। ওই ভাবিলে তামান্ডে মারি দিল। ও ফুত, বাবা, আমার কথাখান হুনো রে বা। ইতা করিও না। ইলা চললে তোমার সংসার চলবো কিলা? আইজ তুমি দেন দুইজন, কাইল অইবো তিনজন। তো সংসারটা চলবো কিলা খান কও চাই? তিনজন আর কি বলতো? আল্লাহ তোমার তুমি আইছো, আর কে কি গো? আমার লগ ধরিও না রে বাবা। আমি তোমার মানে এখানে ও মাই কইরাম না, তুমি জিতাই আমি পড়ি রইছি না, আমি পড়ি রইছি না তোমার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মেম্বার সাব, ভালা আছইন? ও, ভালা আছি রে ভাই। আপনার শরীরখান ভালা নি? আছি ভাই, ভালা আছি। কিতা অবসর, আপনে ভালা আছইন? আল্লাহর রহমত। ও, ভালা আছইন। আচ্ছা, আপনার পেটর সমস্যা এগু ভালা অইছে নি? কিতা হুনলাম, পেটো ফসা। ওই, পেটো মাঝখানো কয়েকদিন একটু গন্ডগোল গন্ডগোল করছিল, এখন একটু ভালা দেখা। ডাক্তার তো দেখাইছিলাম। ডাক্তার তো চলের। চলের নি? রেগুলার চলের। ইটা লাগি আল্লায় দিলে কুনু সমস্যা নাই। বুঝাইতাম পারছি। বুঝছি। তো আপনার কিতাতে খবর? আমার খবর তো আর ভালা, তবে কিতা একটা হুনলাম ছোট ভাই, আপনার তো এমনে তো আমি ভালা জানতাম, কিতা একটা সমস্যা হুনলাম, ইখান হাছা নি? না, আল্লায় দিলে আবার কুনু সমস্যা নাই। যদি কুনু সমস্যা অইতো মনে করলো নি আপনে ইউনিয়ন অফিসো বইতা পারলা নে। টেলিফোন ছুটাইলাম নি আপনার। টাচ মোবাইল তো। বউয়ে লইছিল, বউয়ে চালাইতো, বউয়ে চালায় না, আমি চালাই। বুঝছো নি? দেশর বিদেশর খবর দেখি। কুনানো ডাকাতি অইলো, চুরি অইলো, তা থামাইলে কিতা বুক। না, কিতা ফ্যামিলি একটা কিতা সমস্যা হুনলাম। জি না, কুনু সমস্যা নাই। কুনু সমস্যা আল্লায় দিলে কুনু সমস্যা নাই, আমরা সুন্দরও চলতাম, পারলাম চলতাম। বুঝাইতাম পারছি নি মেম্বার সাব? আপনারা তো ভোট দিয়া আমরা মেম্বার বানাইছি কিতার লাগি? নাই তো ঠিক আছে, সমস্যা অইলে সেবা করার লাগি। আপনে দেখতা। দেখতাম। আল্লায় দিলে আমরা কুনু সমস্যা নাই, আপনেও দেখা লাগে। বুঝছইন নি? বুঝছি ভাই, আমার ওয়ার্ডো সবচেয়ে চালাক মানুষ তুমি, কিন্তু আমি তোমার লাগি একটু tension. Member sub, আপনার অউ কথাখান আমি বুঝলাম না। আপনে একবার কইন এই ওয়ার্ডর মাঝে সব তনে বেশি চালাক মানুষ আমি, আবার কইন আমারে লইয়া আপনার টেনশন অয়। বিষয়টা কিতা? বিষয় অইলো গিয়া, অতি চালাকর গলায় দড়ি। ইখান তো জানি, ইখান জানি। বেশি চালাকি করলে গলা দড়ি। গলা দড়ি। জি, জি, জি। কিন্তু তুমি যে তোমার সরল ভাইটা, তেরা মিয়ারে। খুব মায়া করি ভাই। না, তুমি তো তারে একটু ঠগাইরায় রে ভাই, ইখান ঠিক না। তেরা মিয়ারে? তেরা মিয়ারে। আমি? ওই, ওই। হে বিচার দিছে আপনার গেছে? না, বিচার দিছে না, আমি তে আপনে জানলা কিলা? তে আপনে খবরটা পাইলা কিলা আমার ভাই তেরা মিয়ারে আমি ঠগাইরাম? জন্মর পর তো মাই বাবা মরছইন, মরার পর তো মেম্বার সাব ইয়াদ দই মাফ করে একটু উচ্চ সুরে মাতিলা। একটা কথা, মিজাজ কিন্তু গরম অইছে। একটা কথা কই ছোট মিয়া ভাইরে। জি। কারণ আমি ই ওয়ার্ডর মেম্বার। জি। আমি কিন্তু সব ঘরে ঘরে খবর রাখি। আমার কিন্তু সব জাগাত, সব ঘরো আমার কিন্তু কান ফালাই, চোখ ফালাই। আচ্ছা, আমার একটা খুঁজতে বয়স্ক ভাতা একটা দিলেই বা। ইটার কিতা করলা? বয়স্ক ভাতা পাইবায় না, তোমার বয়স অউক, কিন্তু তুমি মাত ঘুরাও কেনে? যে মাতো আছি তুমি অউ মাতটা মাতো। ই মাত আর কিতা মাততাম কউক্কা চাইন মেম্বার সাব। আমার ভাই ইগু সহজ সরল, সিধা মানুষ। মাথাত যে সময় যেখান আয়, অখানউ করে, যে সময় যেখান মনো অয়, অখানউ মাতে। বুঝছো? ইগুর মাত মাতিয়া লাভ নাই। আচ্ছা, ইতা বাদ দেও, তুমি যে কইরায় লাভ নাই। আচ্ছা, তুমি যে তুমার সহজ সরল ভাইটারে তুমি যে ঠগাইরায়, তুমার কিতা তার লাগি একটু মায়া লাগে না? আচ্ছা, মেম্বার সাব, হে কিতা আপনারে কইছে না ইতা? তেরা মিয়া আপনারে কইছে নি ইতা সম্বন্ধে? না, হে তো আমারে ইতা কইছে না, হে তো ইতা অখনো টের পার না। হে তো একটু সিধা সাদা মানুষ, আচ্ছা। হে তো ইতা বুঝেরও না। তুমি যে তারে ঠগাইরায়, হে তো অখনো ইতা বুঝছে না। ইনো ঠগাঠগির কুন্তা নাই তো, এক মার পেটর দুইও ভাই। আমার যেতা আমি মনে করি তারও অতা। বুঝাইতাম পারছি? না, ই ঠিক আছে। আমার ভাইর অইলে তো আমার, আর আমার অইলে তো আমার ভাই। তুমি নু এক পাতা চালাক। আমি অগুরে গুরুত্ব দেই বেশি, বুঝছো নি মেম্বার সাব? যে ও যেখান কইতাম আছলাম, আমরা মনে মনে চিন্তাধারা করাম কিতা জানতা? আমরা মনে মনে চিন্তাধারা করাম যে লাম্পায় ডাম্পায় তো সব দিকে আপনে ফিট আছইন। আগামীতে আপনে চেয়ারম্যানি করলে কিলা অয়? বিপুল ভোট। ই চাইরটা সাইড একবারে খাতলাম কইলো ভোট আইনা। ঠিক আছে না নি? না, ঠিক আছে, ঠিক আছে। যাউক্কা, বিচারো যাইতা না নি? আচ্ছা, অয়, যাইতাম। হুনছি আপনে যেনো বিচারো যাইন, বিচার বুলে শেষ। অয়, খারা খারা। দোয়া করি ভাই, ওকে। জি। ওকে, আসসালামু আলাইকুম। মেম্বারে জানলো কিলা? তেরা মিয়ারে দি যে আমি কাম কাজ করাই। না রে, বিষয়টা গাউত জানাজানি অই যায় না কিতা? না, গাউর মাইনষে হানাহানি কানাকানি শুরু করে। একটু গুরুত্ব দিতে অইবো, একটু নজরো আনতে অইবো বিষয়টা। আচ্ছা, তুমার আকল জ্ঞান কুনদিন অইতো? তুমার আকল জ্ঞান আছে না কিতা? আচ্ছা, একটু ফোন তুমি তুমার ভাইর বেলা কি শিয়ানা, আর আমরার বেলা সিধা। কিতা করলাম তুই? কিতা করলায় না? আমার মা তুমার কিতা লাগইন? আম্মা। আমার আম্মা শাশুড়ি আম্মা, শাশুড়ি। শাশুড়ি আম্মা। তে আমার আম্মা ই বাড়ির মেহমান নায় নি? মেহমান তো। তে মেহমান যদি বাড়িত অইয়া থাকইন, মেহমান আইলে কথা মতো আনা লাগে না নি? না, না, আনা তো লাগে, কিন্তু আনতাম যে পকেটর টেকা নাই, টেকা থাকলে তো আনতাম। ও আচ্ছা, আচ্ছা, আমার মার বেলা টেকা নাই না নি, আর নিজর ভাইর বেলা তো ঠিকউ টেকা আছে। আমি এটা আমি বুঝলাম না, ফুটতারি আমার ভাই আনিল কোথায় এটা নিয়া? তুমি তো আনানি লোয়াও, তুমি যে সুন্দর ভাইর বেলা হতা গ্যারান্টি করি দিলাইতে পারো, নিজে না খাইয়া ভাইরে নিয়া খাওয়াই দিতে পারো। আর আমার মা আইজ কদিন থাকি তুমার ঘরো মেহমান হিসাবে আছইন, কিতা নিয়া খাওয়াইছো বালা বুরা? তুমার ইনসাফ বিচার নাই নি? নিজর মা তো ঠিকউ খাওয়াই ইয়া আল্লাহ রে, কইছো না, ইনসাফ বিচার থাকতো না কিতা লাগি? বুঝে দেন আছি তুই উতা। আমি বুঝলাম তো, তাই বালা মন্দ খাওয়াইতাম পারি না। ঠিক আছে, বাজারো যাইরাম, দেখি আল্লাহ কিতা আছে। কই দিলা তুমি? বাজারো যাই। বাজারো কি কিতা করতায়? বালা একটু মাছ তরকারি আনি। টেকা কই? দেখি, কুনু দোকানো খরচ টরচ দেয় নি, বাকি কি দেয় নি। বাকি আনি, বাকি আনছিলে না জীবনে, না তুমার সব দিবা বাকি। টেকা দিতে এখন দেখি বাদে মানুষর টেকা। ও কি? কি? ধরো, উনি 1000 টেকা আছে। কিতা? তা, কিতা? আছে ও। বাজার ভালা করা লই আই। বাজার করতাম। ও। ইখান অত থানতে না, না ফুসাই, অতক্ষণ আমারে না হুনাইয়া। না হুনাইতাম না, তুমারে তো বুঝাইতাম অইবো যে আমরা কত সুখে আছি। এরে আরোখান কথা হুনো, বাজারো যেগুলা যাইরা নানি, সকলতা তাজা আনবা। যদি খালি বাসি কুন্তা আনবা নানি, তুমার মুখো ইটা মানে আমি ফালাইমু। ও তুমারে তেকনা খাওয়াই নিলাই। সবটা তো ঠিক আছে, সবটা যে তাজা আনিলতাম। মুরগি তো জিতা থাকবো। হয় আল্লাহ কো পোহরে আনবো, আনিলে বাড়িতে নিয়া যাবো ঘর বাই। নাই নি? মুরগি বেলা গেল। মাছ? মাছ তো তাজা সবসময় মিলে না। মাছ তো ইন্তেকাল, মরা মাছ মিলে। অন কুনটা তো তাজা, কুনটা ইগু কিলা বুঝতাম? মরো, অইলে ফসা অইতো না। ও, ওই, ওই, ইয়া, ফসা অইলে তো ও বাই বেঁচে থাকে না, গন্ধ বার, বাই তো লিভার বার। মুখখানটা বন্ধ করো। মুখখানটা বন্ধ করো তুমার। আর একবার আমার সামনে তুমার ভাইর নাম লইবায় না। ও বঙ্গি ভাইর নাম আমার সামনে লইবায় না। বাইরে তো মাথা দিতে পারো না, বাইরে দিতে পারো না। ও তো জিততে দেবে। ও, আমি দেখতে পারি তোমার বাইরে। তোমার কাছে যে পালা, পালা মানুষের ঠিক তাহলে আমি সম্মান করলাম। সুপার উন্নি খালি। আমি সুপার উন্নি। আমি সুপার উন্নি তো। আমার যেতা মনে চায় অতা করো। বালা একটা কইয়া দিলাম, তাজা তাজা হকলতা লইয়া আইবা, না তোমার মুখো দিয়া বাড়ি ফালাইমু আমি। দেখি নিবায়। তেরা মিয়া নিবি? ও ভাই সাহেব। কই যাইতে রে ভাই? বাজারো যাইতাম বা। বাজার? কই যাইতে? বাজারো বা। টেকা পয়সা না থাকলে তো তেরা মিয়া বাজারো যাওয়ার কথা নায়। অবশ্যই বউয়ে টেকা দিয়া দিছে। না, যে কুনু কলে কৌশলে টেকা এগুন আনতই। কিতা বাবা, ইসব কিতা একলা একলা কিতা চিন্তা করো, কিতা ভাবো? রে ভাই রে। ভাই রে, ব্যাপার রে ভাই রে, পেটর বেদনা। পেটর বেদনা? ইয়াল্লা, ইয়াল্লা, ও সব খান, ইয়াল্লা, মাইনষে কিতা কইবো? ইয়াল্লা, ভাইসাব, গরু আর, গরু আর, গরু আর। ইয়া মাবুদ। বেশি বেদনা। ডাক্তার দেখাইতাম তো দূরর কথা রে ভাই, ওষুধ খাইবার টেকা নাই রে। ও ভাই, তুই যে বাজার করাত দিতে টেকা পাইলে কই টেকা? না, টেকা তো দিছে, বউয়ে দিছে বা টেকা। তোর বউয়ে দিছে, বইনে টেকা দিয়া দিছে না নি? ওই, ওই, কত দিছে রে ভাই? দিছে 500 টেকা, দোকান দিছে। 1000 টেকা লইয়া যায়। ওই, ওই। অন্তত 1000 টেকার ঔষধ আনলে নাই, কিছু নিরাই থাকবো রে ভাই, এখান সপ্তাহ বাঁচবো। আনতে তো ভাই রে, দাফন করি লিতায়। দাফন করি লিতায় আমারে। ইয়া মাবুদ, ও ভাইসাব, ও ভাইসাব, ও ভাইসাব। ইয়া আল্লাহ ভাইসাব, ইতা কিতা মাতো বা? দাফন করিলিতাম, দাফন করিলিতাম। হায়াত থাকতে মরি যায়। ও ভাই, তে কিতা মাততাম? মাততাম কিতা? আমার কাছে একটা কি একটা শিখি নাই। একটা কি একটা শিখি নাই। 500 টেকা দোকান যাও। 1000 না নি? ওই, তুমি জো করো। 1000 অইলে মোটামুটি এক সপ্তাহর ঔষধ আনতাম ভাই। ও, আনি দিও, ঔষধ আনি দিও। বুঝছো না? ও, যাও, এখান কথা, ও দেখো রে ভাই। ভাই, ভাই, টাইট একটা কথা আছে না? ওই, ওই। ভাই ছাড়া রে ভাই, কেউ, আচ্ছা, গাঁওরা কুটুম আছইন, কেউ আছইন নি, আমারে 10 টেকা দিবা? না, এখানে তো তুমি আমার মার পেটর ভাই, তা না তো। ওই বাজার করার টেকা দিলাইছো তো আমারে, না? ইয়া আল্লাহ, অখন মা ওইও আইছইন দি, পরে একটা বেশেকর মাঝে পড়লাম। আচ্ছা, চিন্তার কুনু কারণ নাই, বইনর গেছে তো আছে, দিব নে। ওই, ওই, আছে মনে অইবা। আর মাঝে মাঝে বিপদো পড়লে দে তো। আর আমার হরির আছে, আল্লায় দিছইন, তাইনও সাহায্য কররা, কররা তো। ওই রে ভাই, ওই, ওই, ও, এর লাগি তো মাঝে মাঝে ভাই ও তোরে সাতাই হাজার 500 200 আনি। ওগুনতার ঋণ কিলা শোধ করতাম রে ভাই তোর। ইয়া মাবুদ। চিন্তা করলাম রে ভাই। কিতা রে, কিতা মাতো? আমার ঋণ কিতা শোধ করতে পারবা তুমি? হ্যাঁ? তো দেওয়া লাগবো, এক কাম করবা তোর ভাই। টেকা কিন্তু দেওয়া লাগবো না নি? ধরো, ওটা কখন দিলা? আমি বাজার থাকি ঔষধ আনি দিই তোমারে। আমি তোমারে লইয়া বাজারো যাই। আও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুই যাওয়া লাগতো না, ভাই যাইমু নে, আস্তে আস্তে যাইমু নে, আটি আটি আস্তে আস্তে টাইটে যাইমু। আর তুই গিয়া ইতা ঔষধ আনতেও পারতে না। পারতাম না, যাই। বাজারো গিয়া আমি এক ফার্মেসি আছে, ফার্মেসিত গিয়া একটা ভোল্টেজ আছে, মাপানি লাগে ইতা বেমার, আচ্ছা, বুঝছো? সকাল যাও রে বা, সকাল যাও। ঔষধর নাম আমি কইমু, তেউ বার করিয়া দিমু। ই ডাক্তারেও চিনে না। ব্যাগ টুনি লিখছি, ওই সাব। না বে, না, না, না রে ভাই। ফুলি গেছে। ফুলে, ফুলে, একটা ফুলে, ও শোনা সকাল যাও, না। ও ভাই সাব, ভাই সাব, ভাই সাব, সকাল যাও রে বা, দেরি করে ও বেমার রে। তোরস্তে যাও, ভাই সাব, তোরস্তে যাও রে বা। এটা বাজারও করতাম মতন আজকে। আচ্ছা, তুমি যাও, যাও। বিকাল দেখি তো। আস্তে আস্তে যাও রে বা, ডাইরেক্ট ফার্মেসিত। আচ্ছা। ফার্মেসিত যাও। আচ্ছা, আচ্ছা, তুই যাগি রে ভাই, তুই যাগি রে ভাই। আমি আস্তে আস্তে যাইরাম, তুই যা। তুই খাইতে যাগি, তুই খাইতে যাগি। 1000। 1000 টেকা দি কিতা আনা যায় গিয়া বাজার? ইলিশাও তো আনা যাইতো নায়। না, আর ওই ইলিশা খাইতাম নায়। এই, তুমি হলো ঘুমাই। আম্মা, আরে আল্লাহ, আম্মা নি? তাহলে ঘুমাও, ঘুমাও, আম্মা। দাঁড়াও, উঠাইছি না, বও, বও। আসো মেয়ে। সুমি গো। আরে, বও, আম্মা, আমি ঘুম থেকে উঠি। এই কিতা? তোমার হাত খালি খালি, বাজার কই? না, না, বাজারো গেলে না, বাজারো করতাম। বাজারো গেলাম কই? ফোনটা দিলাম তাহলে। হ্যাঁ, বাজারো গেলে না, তোমার আমি টেকা পয়সা দিয়া পাঠাইলাম, বাজারো লইতা মাছ মাংস তাজা লইয়া আইতা। তো বাজারো গেলে না, আচ্ছা, ঠিক আছে, বাজারো গেছো না, ভালা কথা, টেকা দিলাও। আমি অন্য করে জানাই মনে তোমার দই তুলে আমি বুঝি দিছি। বাজারো গেছি না গো আম্মা, জরুরি একটা দরকার পড়ি গেল। কিতা এমন দরকার পড়ি গেছে তোমার? কিতা? আমার মা কইলা না। খালি কুদে কুদে মাতো, ওটা ভালা লাগে না গো। ওই সেটা বুঝে জানো বেটা, কিতা কইতাছে এটা। ও কও, কিতা দরকার আমি শুনি। আমার ভাই দেখো আম্মা, খাই ইসলাম করতো। বুঝছো? তার তো এমনি তার সকলটার ভিতরে ফসি গেছে। কোনো মতে খালি বাঁচিয়া আছইন। ঠান্ডাত মাতলে বকখালির জর্দার গন্ধ পাবে। জর্দার গন্ধ খালি জানো নি? জর্দা খাইন যে ফান দি ঘন ঘন। আর ওখান গিয়া ফসি গেছে ভিতর। খালি জর্দা। তার সারা ভিতর জর্দা হয়ে গেছে। বুঝছো না? ওখন হাতে হাতে এটা ওষুধ নাই। আইবার বাকি রাখবেন হলা। বুঝছো? কুকুর হয়ে গেছেন, ব্যান্ড হয়ে গেছেন, একেবারে এল হয়ে গেছেন। ও আমার সাথে যাওয়া যায় দিন নাই। নি আপন ভাই, ওষুধ লই মোটানি, ও দিয়েছি তাতে। ওই যাও। ওই যে এক সপ্তাহ যাইবো। এক সপ্তাহ যাইবো, ওষুধ। ইলা বেমার দিদি হয়। ইলা চাইবো, হইবো। ইলান চাইতাম না তো কিলান চাইতাম তোমার মুখে আমি? তুমি কার টেকা তোমার ভাইর গেছে দিয়া আইছো? আউলর গরু আর মামারে দান করে দিয়া আইছো। বালায় বালায় তোমার আমি কইছি, আমার টেকা বার করে দিলে, আমি খুব অসুবিধা হইব আজকে কইয়া দিলাম তোমারে। টেকা দাও। ইয়া, মা, ইটা কি জাত মাত মাতইন গো, মাঝে কোথায়? বাইরে দিছে ওষুধ লাগে, ও তাই তো ফার্মেসিত গেছো। ওষুধ ডেফেটে তো আগে আসুন না, কোথায়? টেকা কই থাকি? বাবা, তুমি লাগি সহজ সরল সাদা সিধা মানুষ। ও গো মা। তোমার ভাইয়ে যে বঙ্গি চিনইন রে বা, তোমার ভাইয়ে তোমারে ঠকাইন, তুমি আসলে বুঝো না। ভাই, ভাই। তুমি কার টেকা কারে আনিয়া দিলাইছো। আমি তোমারে বালা বালা বুঝাইয়া কইছি, দেখো, আমার আম্মা অতদিন থাকি আমার বাড়িত আইছইন, বালা বালা কুন্তা আমি খাওয়াইতাম পারছি না। আমি নিজে তোমারে টেকা দিছি, তুমি বাজার আনতা। ও টেকা তুমি বাজার না আনিয়া তুমি কিতা করলা, তোমার ভাইরে দিলাইলা। তুমি যে তোমার ভাইরে ওষুধ খাওয়া লাগি টেকা দিছো না নি? তোমার ভাইয়ে এক জোড়া ওষুধ খাইতা, তাইন বালা বালা কিনি আনিয়া ঘরো গিয়া বড়ি লইয়া খাইবা। দূর, বেইমান, খালি। বেইমান না, বেইমান না, আমার ফুড়ি হাছা কথা কও। আমার ভাই বালা বুড়া হইবা। তোমার বিশ্বাস অর না নি? দূর, তোমার বিশ্বাস অর না? আমি জানি তোমার বিশ্বাস অইতো না। আইজ তুমি আমার লগে আইবা। আজকে আমি তোমার নিজর আতে রাখ তোমার দেখান লইব যে তোমার ভাই আসলে বেইমানি মাতইন না হাছা মাতইন। আও। আও। ও আম্মা। কই গেলায়, গিন্নি কই গেলায়? এরে। মাই গো মাই, বুঝলাম না কোনটা, হ্যাঁ? কামের লগে তো কাম কাজ নাই, আর কি রঙে রসে ডাক দিরা। ইয়া, কাম করা লাগে না অখন সময়। দেখো কিতা লইয়া আইছি। গরম জিলাপি, যা প্লেট এখান লইয়া। গরম জিলাপি লইয়া আইছো, টেকা পাইলা কই? ওয়াল্লা, তোমার ইটা বুঝার বিষয় না। তুমি যাও, এখন প্লেট লইয়া, এখন প্লেট লইয়া। যাও, যাও। প্লেট গরম। সেট করি ধরে দে, আতো সেট করি ধরে। গরম বেটায় বাজের নানি, বুঝছো নি? গরম বাজের আর লইয়া আইছো মাত্র, তাওয়া করে তুলি তুলি দিছে আমারে, বুঝছো নি? গরম জিলাপি। তো, প্লেট লো। দেখছইন, দেখছইন কিতা গরম জিলাপি। দেখলাম তো। এল আস্তে আস্তে ডালো। আমার ফুয়া যদি থাকতো বাড়িত, তেনে খাইতে পারলো না, হ্যাঁ? মানুষটারে কিতা যে কই, খালি ফুয়া, ফুয়া আস্তাতে। নিজে কিলা খাইতা ও চিন্তা করো, ফুয়া মামুর বাড়ি সুখেও আছে। ইখানো জিলাপি খাইতো অনেকে, দামি দামি রসগোল্লা, মিষ্টি, ও তা রসমলাই খা। সবটা তো বুঝলাম। তো তুমি যে জিলাপি আনছো, তুমি টেকা পাইলা কই হে? আমার জানা মতো তো তোমার কাছে টেকা আছলো না। তুমি বাড়ি থাকি বারইবার আগে আমারে পান খাইবার টেকা খুজছো আমার কাছে, আমি তোমারে দিতাম পারছি না। দূর তো, তোমারে লইয়া আমি আরো পড়ছি জ্বালার মাঝে। বারইয়া যাইমু, টেকার অভাব অইতো। আগে খাও, এখন তোমার মুখো দেও, আর এখন আমার মুখো দেও। খাও, খাও, খাও। আনা মাইতে খাও, অইছে। ছোট মিয়া ঘর তনে বারইয়া যাইবা। আর টেকা, টেকা ফড়িঙ্গর লাখান উড়ি উড়ি আইবো ছোট মিয়ার পকেটো। অখন তো খাইছি, অখন কও, টেকা পাইলা কই? দূর ভাই, খাইছি। দেখলায় কি জাত গরম? ই বেটার আতর জিলাপি নে যে খাইছইন একবার, একবার যে খাইছইন, আর খাওয়া চিন্তা, মানে, আর জীবনে ইগু না বলতাম না। বুঝলাম না, বেটায় কইলো ঔষধ খাইতো, টেকা নাই, কইয়া টেকা মাছ থাকি নিল। আল্লাহ গো, গরম জিলাপি কারো ধুমা উড়ে। ওখান দিয়ে ফাটাইছো, ওখান দিয়ে। ও বাবা, তুমি ওর খাইবার লাগি পাগল অইও না, আগে দেখো কিতা অয়। দেখাই কিতা তো মজা। আচ্ছা দেখো চাইন, তোমার মুখে দি তো গুড়গুড়াইয়া যার, আমার তোমার পেটর মাঝে, আমার ভিতরে দি তো যার না। তুমি একটা বার আমারে কইলা না, টেকা কই পাইলায়, আর জিলাপি কিলাখান আনলায়? দূর, টেকা লইয়া চিন্তা করি না, টেকা বারা কেউ নাই। চুরি করছো নি? দূর, চুরি করতাম। টেকা বারা কেউ না, আমরা নিজর মাঝে। হ্যাঁ। তেরা মিয়া। তেরা মিয়া দেখি বাজারে দি যায়। আমি রাস্তা দি গেলাম, কই যাইতে কয় বাজার। যে সময় কইছে বাজার, ও সময় আমার মাথাত আইলো, বাজারো তো হে টেকা ছাড়া যাওয়ার কথা নায়। টেকা লইয়া যা। অবশ্যই তার বউয়ে বা তার বইতে টেকা দিছে। ও আমি তারে কইলাম রে ভাই, ভাই তো অবস্থা খারাপ অইছে, কই একটু অভাব অনটন হুনাইছি। হে তো জানে আমার পেটুত পচা। মূলত তো আমার পেটুত বালা। হে তো জানে আমার পেট পচা, লিভার নষ্ট, এই সেই, টেকা দিলাইছে আমার। বুঝছেন? ইগুর লগে যদি একটু মিছা না মাতি না, ইগুলো তো টেকাও আনা যাইতো না, কাম কাজও করাই দিত। আচ্ছা, তুমি কিতা এমন তানরে কইলা হে যে তাইন তানর বাজারর টেকা তোমারে দিলাইলা? ইয়া আল্লাহ মাবুদ, তার আগে দিকে পুরা অভিনয় করছে। আমি কইছি রে ভাই, আমার পেটো বেদনায় রে ভাই, জান যারগি রে ভাই রে, আমি ঔষধ আনতাম একটা টেকা নাই। ও ভাই রে, ভাইয়া, একটু কান্দার অভিনয় করছে, আল্লাহ তোমার সামনে নাই। তার আগে দি, বাদে না সিধা সিধা কিতা করছে জানতাই নি। তার বউয়ে দিছে খরচর টেকা, ও হকলটি দিয়া গেছে। ইয়া আল্লাহ গো, সোনা হে, তোমার ইনসাফ বিসাফ কোন দিন তোর কিলাখান খাইরায় হে, হাঁসর লাখান। খাও, খাও। ইনসাফ বিসাফ দি কিতা অইতো ভাই? মাই গো, ওইটা আমি খাইতে পারতাম না রে, আমার পেটর সমস্যা। ও পেট করে বেকইর লগে গন্ধ আয় রে। ও মাই গড। পেট পচি গেছে। ও ভাই, ওরে ভাই রে, ভাই, পেট পচি গেছে। তোরা ঔষধ আনছি রে। দূর বাটপার, দূর বাটপার। গুরুঙ্গ বাটপার। মরস না দেবে। খালি বড় ভাই রে, তাইলে। কিতা অইছে? এখন নিজর শরীরে নিজে কিতা লাগি মারো? হউ সময় আমি বারবার তোমারে বুঝাইয়া কইছি, এরে দেখো, তোমারে সিধা পাইয়া তোমার ভাইয়ে তোমারে ব্যবহার কররা। প্রমাণ পাইছো নি? পাইছো নি কিতা পঙ্গু? আমার ঘরো নাই বাজার, কইলে তুই মরি যিবে। ও মেডিকেল যাইতাম, ও মেডিকেল যাইতাম। ও মেডিকেল যাইতে নি, ও ঔষধ খাইরে। ছোট ভাই, তুমি আমারে ভুল বুঝো না। দূর, ভাই, দূর। দূর ভাই, তুমি মেইন খুঁটি। লেফট সাইড, left. খাইয়া দিছো জামাইরে OLA left side দেখাইলে। হ্যাঁ? যাও। ইতা কইছ না রে ভাই, জিলাপি, ইতার নাম জিলাপি। তার নাম জিলাপি। না, আমার বাপর গুতে খাইছি না তুই, তার নাম জিলাপি। তুমি আমার বেদ্দারে ভাই, বেদ্দারে। দূর ভাই, না ভাই, ভাই, না ভাই। খালি যদি বড় ভাই হইতো না রে, আজকে কিয়ামত ঘটাইলাম মনে। হ্যাঁ? অত বাটপার নি বা তুমি। তুমি সিনেমাত কে ভর্তি হইছো না? না, নাটকো যাও কি? ঢাকাইয়া নাটক করো কিতা? আরে, এক কাজ করো। বাংলাদেশ ইন্ডিয়া মিলে যে নাটক করে না, ছবি করে, ওটাত যাও কি? ভালা অ্যাক্টর বা তুমি। গুতা মারি মারি ফালাই দো ভাই, গুতা মারি মারি ফালাই দো। আমার বাজার করতাম, ঘরো বাজার নাই, আমি টেকা লই আইছি। আমার হড়ি ঘরো মাঝে। আমি কইছি রে বা ভাই, বিশ্বাস করো, আমি বারবার বুঝাইতাম। ওই যে আমার হড়ি আইছইন, আমার ঘরো মাঝে বাজার নাই, আমি দোকানও টাইম মতো খুলতাম পারি না। তোমার ও কাম, ও কাম, ও কাম, আমি তো সরল মনে করি। একদিন একো ভেলকি দেখাও, একো অভিনয় দেখাও রে ভাই। আমার বউয়ে দিছে বাজার করতাম, বাজার করবার লাগি। তুমি বললা তোমার টাটা পড়ি গেছে, ফসি গেছে, ঔষধ আনতায়, ওটা নি ঔষধ? হ্যাঁ? ছি, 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 ভাই সাহেব, একটা মানষে আপনারে অত বিশ্বাস করে, ওনারে বিশ্বাসর মর্যাদা আপনে দিতা আছলা, হি? আপনে খালি ভঙ্গি ধরইন, আপনার পেট ফসি গেছে, আপনার লিভার নষ্ট অই গেছে, আপনার দেখর লগে গন্ধ বারো, অতা কইয়া কইয়া সারা টেকা পয়সা তার গেছ থাকি আনি আনি ইয়ে করইন। অতা নি আপনার নমুনা? আল্লায় না করউক, আখতা যদি আপনার হাছা অইলে নষ্ট অই যাবা, আপনে কিতা করবা? ইয়া আল্লাহ, ছি ছি করি না রে গো আম্মা, সবটা পরে আমার ভাই, অভিশাপ দেও কিতা লাগি? বাপ রে বাপ, ভাইর লাগি যে দরদ রে বাপ, ভাইয়ে কি চেহারা খান দেখাই না, ইখান আর দেখরায় না। আমরা মাতিলিলে তো বাদ কইবা, হরে কুটুম মাতিলিছি। ভাই রে বাপ, তুমি আমার কি জাতি ভাই রে বাপ, কি জাতর ভাই? হাত নম্বরর ভাই তো তা করে না, নিজর ভাই অতা করতে আছে নি আমার লগে। তুমি আমার বড় বা, আমার সুখ দুঃখে আমি আর তুমি জাফাইয়া পড়তে আছলায়, উল্টা আমি আর জাফাইয়া পড়ি, আর সব বেইমানি করো আমার লগে। কিতা অইছে? শিক্ষা অইছে নি এবলা তোমার, হি? কইছলাম না নি, একদিন না একদিন তুমি ঠিকও বুঝবায়, বুঝছো নি আজকে? ভাই রে বা, তুমি আমার বিশ্বাস থাকি উঠি গেছো। আর কোনোদিন পড়বায় নি বিপদো, ভাইরে ডাকবায় নি, জীবনে পাইতায় নি। শেষ। ও ঠিক আছে, আও আম্মা। ইয়ে তেরা মিয়া, তেরা মিয়া। খাও তোমার আখেরি জিলাপি, খাও। আমি খাইতাম না, আমি বাপের বাড়ি যাবো। পেটর মাঝে বেদনা করে আখতা ধরি, জিলাপির মাঝে কুন্তা দিলাইলো না কিতা? ও শায়লা, শায়লা, হাছাউ আমার পেটর মাঝে বেদনা করে। দূর, দূর, দূর। আল্লাহ, বেদনায় নিল গিরি। হায় রে বেইমানি, বেইমানি আমার লগে অই গেছে। নিজর মার পেটর ভাইর লগে মিছা মাতি মাতি ভাইর বউর কথা তো লাগিছিল। ভাইর বউয়ে যে কইছিল, যদি ভাইসাব হাছা একদিন আপনার বেদনা অই যায়, হাছাউ তো আমার লিভার নষ্ট অই গেছে। ও বেদনা। আল্লাহ। আহ। আহ। বেদনা। আল্লাহ ভাই। আরে বউ। ওই যাও নি বা? ওরে ভাই, আমি রে। আমারে বাড়িত দিয়া আয় রে, তেরা মিয়া। বেদনায় নিল গিরি। ওই, ওই, তোমার বেদনায় নিল গি? ছিড়িলার, ফাড়িলার, বর ফসি গেছে, মুখে দি শ্বাস নিলে খালি গন্ধ বার অয়, নায় নি? দূর, দূর বেইমান, দূর বেইমান। ও ভাই, আমি তোর লগে বেইমানি করলাম না রে ভাই, মিছা মাতলাম না রে। তোর লগে যে মিছা মাততাম, আমার বেমার কইতাম, এর লাগি আল্লায় আমারে হাছাউ বেমার দিলাইছইন রে ভাই। না রে বউ, সোনা ভাই, তোমার মিঠা কথায় আমার মন আর গলতো না রে ভাই। যে যে ধোঁকা দিছো রে ভাই, বুঝছো নি? কম ধোঁকা দিছো নি আমারে তুমি? আরো নি, তোমার কথা আমি গলতাম? টেকা নিতায় নি আরো? কয় জানতায়? নগে আরো 5000? না রে ভাই, তুমি আমারে টেকা দেওয়া লাগতো নায় রে। তুমি আমারে পারলে বাড়ি খান্তাত নিয়া দেও। বাড়িত নিতাম। আর নাইলে ডাক্তারো নিয়া দিয়া। আরে বাপ রে বাপ। আর নায় তোমার ভাবিরে। দূর অভিনেতা, দূর অভিনেতা। কত সুন্দর অভিনয় দেখাও রে ভাই তুমি রে। আপন ভাই, আপন ভাইরে কত ঠকানি ঠকাইছো। খালি অভিনয় করি করি, অভিনয় করি। তুমি আমার ভাই নি, তুমি আমার ভঙ্গিবাজ একটা ভাই। হুর? হায় রে হায়, বেইমানি করতে করতে মানুষর গেছে আমি এমন এক বেইমান অইছি, এখন আমার কথা আর কেউ বিশ্বাস করে না। নিজর মার পেটর ভাইয়েও আমার কথা বিশ্বাস করে না। শেষমেশ আমার ভাইয়ে কিতা কইয়া গেল, আমি বুলে ভঙ্গিবাজ ভাই।